เปิดแฟลชหน่อยเด้อ อาส่ง เจ้าหาบ่พาวเอาผัวเด้อ โดย ใหญ่ก่อนจังเอา จักปีนี่เจ้าฮู้บ่อายุลูกนี่ บ่ฮู้คือกัน ผู้นี้เป็นผู้ติดกับน้องตุ้มเลยเนาะ ฮะ ผู้ใหญ่น้องตุ้ม บ่ เป็นน้อง น้องอาตุ้มแม่นบ่ โดย ผู้นี้เป็นน้องอาตุ้มพี่น้องเอ้ย เปลี่ยนเกิบกันกับอาตุ้มบ่ โดย อีหยังคือเปลี่ยนเกิบกัน บ่ล่ะ เปลี่ยนเกิบกับอาตุ้ม โดย อาตุ้มเอาเกิบตัวนั้นบ่ โดย คือว่าเกิบตัวนั้นมันสูงนะ เกิบตัวนั้น ตัวนี้ต่ำ เจ้าไปใส่เกิบต่ำบ่ถืกนะกับเจ้าอะ ต้องใส่เกิบสูง เว้าภาษาลาวบ่ค่อย กล่าวสบายดี เอฟซี เบิดสุขุสุคนเนาะพี่น้องเนาะ มาจอบเบิ่งน้องตุ้มพี่น้องเอ้ยเนาะ มาแล้วบ่แต่ไห้พี่น้องเอ้ย เดี๋ยวเบิ่งไปหาเพิ่นก่อน อีหล่า เอาตุ้มมาแล้วบ่ลูก ฮะ มาพี่ก่อน มาพี่ก่อน มาพี่ละ ตอนนี้ก่อน สำบายดีลูกละ สบายดี เอ้ย เจ้าไปไส เอ้ยหาเมือ เมือแล้ว โดย อ้าว เมือเฮิงปานใดน่ะ เมือมื้อนี้ เมือมื้อนี้ เออ โอ้ย เมือวังค่ำนี่บ่ โดย โอ้ แม่เจ้าได้ซะ แม่เฮา อีหล่า เอื้อยเจ้าบ่นะ โดย มาพี่ มาพี่ มาแต่ไห้บ่ เอื้อยเจ้ามาแต่ไห้ มาพี่ล่ะ มาพี่ มา อาตุ้มมาแล้ว โดย เจ้าคือบ่เมือนำเอื้อยตุ้ม ฮะ คือบ่เมือนำเอื้อยตุ้ม มาแต่ไสนี่ โอ้ ไปตำข้าว ข้าวหยัง ข้าวไฮ่นี่บ่ หรือข้าวกำ โอ้ ไปตำข้าวพี่น้องเอ้ย อันนี้กินจักมื้อจังเบิดซ่ำนี่ เฮานี่ลูก กินจักมื้อจังเบิดซ่ำนี่ หมดแล้ว ฮะ เอาเบิ่ง เบิ่ง เบิ่ง อันนี้มาให้ เจ้าภาพไป อ่ะ เดี๋ยวทอดได้ อันนี้มาให้เด้อ จักมื้อจังเบิดซ่ำนี่ หมดแล้ว บ่ อ้ายถามว่าข้าวซ่ำนี่กินจักมื้อจังเบิด จังหมดแล้ว กินหมดแล้ว โดย บ่ ข้าวนี่ฮะ กินซ่ำนี่ฮะ จักเทื่อจังหมด สอง สองเทื่อ โดย กินสองเทื่อแล้วหมดเลยบ่ โดย ฮ้อนแล้วเหรอบ่ตอนนี้นะ หรือยังบ่ทันฮ้อน ยัง ยังบ่ได้ฮ้อน โดย เจ้าสิไปฮ้อนอีกบ่ โดย อ่ะ ฮ้อน ฮ้อน ไป ไป ฮ้อนให้เบิ่งแหน่ โดย เพิ่นอยากอาย อ่ะ พี่เรา พี่มา อ้าว ว่าตุ้มเมือแล้วพี่น้องเอ้ย ว่าสิไปฮ้อนนี่เด้เนาะ ตำแล้ว แล้วก็ต้องฮ้อนนี่บ่ได้ง่ายเด้พี่น้องเอ้ย เพื่อสิได้กิน อันนี้เป็นผู้ติด เจ้าเป็นผู้ติดกันกับน้องตุ้มบ่ โดย แต่ว่าน้องตุ้มมาเมือแล้วพี่น้องเอ้ย เราก็คิดฮอดผัวเราแล้วเนาะ มาหลายมื้อแล้ว มาหลายมื้อแล้วพี่น้องเอ้ย เบิ่งพี่น้อง เพื่อสิได้กินข้าวเทื่อหนึ่งก็จักไปตำ จักมาฮ้อน จักมานี่ ตามสบายเลย ตามสบายเลย อ๋อ อ๋อ สอง เบิ่งมา เต็มไปเลย ห้ำบ่นะ มันเป็นห้ำได้เนาะตอนนี้เนาะ พี่น้องเอ้ย เจ้าสิไปตำอีกบ่นี่ โดย สิไปตำอีกบ่ ประทาฮ้อนแล้ว ยัง หรือว่าแล้วเลยบ่ โดย เจ้าจักปีเลยล่ะ บ่ฮู้ ฮะ บ่ฮู้ บ่ฮู้ โดย เอ้า เจ้าบ่ฮู้แล้วอ้ายคือสิฮู้บัดนี้ เฮ็ดไดเนาะพี่น้องเอ้ย ผู้นี้ก็ประมาณ ได้แล้วประมาณ 14 15 ปีเนาะ นี่ประมาณ 14 15 ปี เจ้าเฮ็ดเป็นบ่ นางน้อยนะพี่ เป็นบ่ เจ้าเฮ็ดแบบนี้ โดย ฮะ เป็น อ้าว เฮ็ดให้ข้อยเบิ่งดู เอาเทไว้แล้ว จะให้น้องเฮ็ดเบิ่งดู มันแล้วแล้วบ่จักตัวนี้ บ่ ฮะ ยัง มันบ่เหี่ย บ่เหี่ยไว้ล่ะ เฮ็ดให้ลูกเขาเหี่ยเบิดเลย โอ้ เป็นเด้อ โอ้ เป็นเด้อพี่น้องเอ้ยเนาะ ประมาทบ่ได้เด้อ น้อยๆ นั่นนี่ก็เฮ็ดกินเป็นเฉย โอ้ เนาะ ข้าวเพื่อสิได้มาพี่น้องเอ้ย มันง่าย หนักบ่ หนัก โอ้ หนัก เออ เป็นเนาะ พี่น้อยๆ นี่ ไปแม่ ไปเอากระยางอีกอันหนึ่งใส่ให้เอื้อยนะ เออ เจ้าบ่ได้ออกไฮ่นำเขาบ่เจ้า โดย อีหยังคือยิ้มยิงเคเอาอยู่ เอาหนักก็วางก่อนนี่ วางก่อน เออ วางก่อน เออ วางลงก่อน แล้วมายืนพี้มา ยืนพี้เจ้า อันนี้เป็นผู้ติดกันกับน้องตุ้มพี่น้องเอ้ย ความสูงก็ส่ำกันกับน้องตุ้มมาแหละ น้องตุ้มก็สูงประมาณนี้พี่น้องเอ้ย มื้อนี้หาก็มาแต่ไฮ่บ่นี่ เบิ่งคือสิเมื่อย ๆ โดย หาก็มาแต่ไฮ่แล้วก็มาตำข้าวต่อบ่ โดย อันนี้นี่มื้ออื่นเช้านี่หมดบ่ หรือว่ากุ้มเบิดมื้อเลยมื้ออื่น ยัง ยังบ่ โดย เจ้ากินแล้วบ่ข้าว ยัง ยัง เจ้ากินแล้วน้ำ ยัง เจ้ากินแล้วแจ่ว ยัง อีหยังก็ยังอย่างเดียวพี่น้องเอ้ย มีแต่ยัง ยังอย่างเดียวผู้นี้ เออ ว่าคือย่างซ้าแท้อีหล่า อยากกินขนมบ่ บ่มีขนมได้มื้อนี้ได้ เอาเฮ็ดเวียกจะโลด เดี๋ยวข้อยสิเบิ่ง เดี๋ยวเบิ่งเพิ่น อีหยังเขาฮ้องอีหยังวะ ภาษาเจ้าฮ้องหยังเกาะ ภาษาเจ้านะ อิสระ โอ้โห นี่ เฮ็ดแบบนี้ เฮ็ดแบบนี้ ผัดข้าวนี่ ภาษาเจ้าเอิ้นหยัง อม กวม กวม เออ เอา เฮ็ด กวมโดย ผัดข้าวประมาณนี้พี่น้องเอ้ย เอาออกมาพี้ มันบ่เห็นนี่ล่ะ เบิ่ง เอานี่มา เทจังนี้ มันบ่เห็น มันมืด เอ้า เหี้ยเนาะ อันนี้คือบ่เก็บออกสิพวกมื้อนี่ กินเลยบ่ บ่ เก็บออกบ่ เก็บ อีหยังคือมีแต่อยากหัวแท้น้องตุ้มนี่ เออ ลืมไป อาตุ้มก็อารมณ์ดีแล้ว อาตุ้มก็หัวตลอด ว่าสิมาหาน้องตุ้มบ่เห็นซ้ำ เออ ตัวนี้ก็ผัดต่อบ่ โดย น้องตุ้มเมือปะแล้วพี่น้อง เพิ่นเมือบ้านผัวเพิ่นแล้ว มิลลี่กำลังขี้หยอกว่าเฮ็ดแล้วแล้วบ่พาเมือเด้อวะ ถ้าให้ผัวเจ้ามานำ มิลลี่กำลังขี้หยอกลาว บอกว่าสิพาไปกินข้าวเปียก มื้อก่อนน่ะเพิ่นคาเวียก มื้อวานนี่เพิ่นก็ออกไฮ่ มื้อนี้ก็ออกไฮ่ พอมิลลี่มาแล้วก็บ่เห็นเพิ่น ก็เลยสรุปแล้วว่าสิพาน้องตุ้มไปกินข้าวเปียก ก็เลยบ่ได้ไปซ้ำ เพิ่นเมือแล้วพี่น้องเอ้ย จักหน่อยนี่ซ้ำนี่นี่บ่ได้ดนนะ จักหน่อยก็เอาผัวแล้วนี่ บ่ละ เมื่อเจ้าใกล้สิเอาผัวแล้วบ่ ยังติ โดย ใหญ่ก่อนจั่งเอาเด้อ ยิงแขวอย่างเดียวคนนี้พี่น้องเอ้ย เออ แกบมันจะเบากว่านะ เวลาเราผัดขึ้นแล้วมันจะฟงเนาะ คันแม่นข่อยตำนี่พี่น้องเอ้ยเนาะ เบิดมื้อจักสิได้กินบ่ได้กิน ตามขั้นตอนบ่ว่า เอาข้าวไปตำ ตำแล้วมาผัด ผัดแล้วไปนึ่ง เพื่อสิได้กินพี่น้องเอ้ย แต่ละมื้อแต่ละมื้อเขาเจ้าก็ผัดแนวนี้แหละพี่น้องเอ้ย แลงๆ คันมาตอนแลงๆ ประมาณ 3-4 โมงนี่เห็นแล้วเขาเจ้าตำข้าว บักหล่าคือบ่ใส่เสื้อเจ้า ยับออกก่อน เจ้านะบ่ใส่เสื้อ แล้วเนาะ นี่เนาะ เก็บออกก่อนบ่นี่ โดย อีหยังคือเรียกลิ้นยาวแท้ ฮะ คือเฮ็ดอะไร เป็นอีหยัง ละอาย อายบ่ กระตุ้มเมือเราไปชวนเจ้ามานำบ่ ฮะ บ่ล่ะ บ่อยากเมือบ่ ไปบ่ ไปหากระตุ้มไปบ่ แล้ว แล้วบ่ให้นะแม่เฒ่า แล้ว โอ้ย ว่าสิมาหาตุ้ม คิดว่าเพิ่นบ่ทันเมือ เมือแล้ว เออ เมื่อเช้านี้อะ ฮะ เอาแต่เช้านี้บ่ เอ้า บ่ค่อยมามื้อเช้านี่ เขาคือว่าออกไปไฮ่ซะ ตอนมาถามอยู่เฮือนนี่ เขาบอกว่าออกไปไฮ่ เขาว่า เออ เพิ่นเมือแต่เช้านี่ซะเนาะ โอ้ย พี่น้องเอ้ย มาผิดยามเลยแหละ มาถามเขาอยู่นี่มื้อเช้านี่ เพิ่นว่าลาวออกไปไฮ่เพิ่นว่า เบิ่งก่อน หมาก็กินบ่นี่ ข้าวดิบนี่ก็กินบ่ บ่อีหล่ะ หมาเจ้ามันก็กินบ่ข้าวดิบ โดย เพื่อสิได้กินเนาะพี่น้องเนาะ บ่แม่นง่าย ตกเมือแล้ว เมือ เอาเมือรถไอ้หางนี่ รถบ่มีเบรก โอ้ รถบ่มีเบรก บ่มีเบรกเขา รถไผซะนี่ สีแดงนี่ รถเขา โอ้ มันยืนพี้ก็ได้ มันยังไกลเนี่ย มีเบรก จะฮอดอะ คิดฮอดลาวเลย ฮะ คิดฮอดลูก รถมีเบรกเขาเมือ เขาขี่เมือบ่ แม่นแหละ รถมี รถเพแล้ว เออ หมด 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 เออ อาตุ่มขี่เมือบ่ แม่นแหละ ผัวมันเนี่ย ฮะ ผัวมันเนี่ย เอ้ย บ่เห็นหุง เข้ามาพี้ก่อน ผัวลาว ผัวลาวมานำบ่ มานำ เออ ผัวมานำแล้วก็เลยเมือ เมือเลย แต่ที่จริงอะยังบ่ทันแล้วมันบ่ไฮ่ แล้ว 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 ยังเอาฉีด ยังเจ้าฉีด นั่นแหละ เออ อากวงมานำ อากวงมานำ เออ สองมื้อมันอยู่นี่ เออ แล้วผัวมานำ แล้วก็เลยว่ารถคันนี้ให้ผัว ให้ลูกเขยขี่เมือ ขี่เมือ รถมีเบรก โอ้ ฮอดเฮือนอยู่บ่น้อ อยากฮอดอยู่ รถก็เที่ยวแต่แปลงรถอีห้าง มื้อนั้นตัวจอดอยู่ตารางอันนี้พี่น้องเอ้ย อีห้างอันนี้ จักมันเพทางใด จักเพทางอยู่ทาง จักเขาจูง ก็บ่ฮู้กับเขา เมือแล้ว ให้เลยบ่ ให้ลูกเลยบ่รถคันน่ะ บ่ บัดแล้วเขามาส่ง เดี๋ยวเขามาส่งนี่ อ่ะ พี่น้องเอ้ยเนาะ น้องตุ้มเมือแล้ว มีแต่ โอ้ มดมาใส่ขึ้นหลายเท่านี้ฮะ ไวอีหลีมา มึงได้ล่ะ เอาไปปัดบ่อนอื่นไป มดกัดตีนนะฮะ เออ เอาเฮ็ดบ่อนอื่นเด้อ อ่ะ พี่น้องเอ้ยเนาะ มีแต่ว่าทางบิลลี่ก็สิได้นำไปหาน้องตุ้มอยู่บ้านพุ้นแหละ คันซั่นกะ น้องตุ้มเพิ่นไปแล้ว พุ้นๆ นะ เอาเข้าไปเก็บอยู่พุ้นพี่น้องเอ้ย จะฮอด จะฮอดเฮือนเขา จะฮอด บ่ได้โทรหาบ่ บ่มีเงินโทร บ่มีเงินโทร เออ เปิดแฟลชหน่อยเด้อ อาส่ง เจ้าหาบ่พาวเอาผัวเด้อ โดย ใหญ่ก่อนจังเอา จักปีนี่เจ้าฮู้บ่อายุลูกนี่ บ่ฮู้คือกัน ผู้นี้เป็นผู้ติดกับน้องตุ้มเลยเนาะ เออ ฮะ เรียกน้องตุ้ม บ่เป็นน้อง น้องอาตุ้มแม่นบ่ โดย ผู้นี้เป็นน้องอาตุ้มพี่น้องเอ้ย เปลี่ยนเกิบกันกับอาตุ้มบ่ โดย อีหยังคือเปลี่ยนเกิบกัน บ่ล่ะ เปลี่ยนเกิบกับอาตุ้ม โดย อาตุ้มเอาเกิบตัวนั้นบ่ โดย คือว่าเกิบตัวนั้นมันสูงนะ เกิบตัวนั้น ตัวนี้ต่ำ เจ้าไปใส่เกิบต่ำบ่ถืกนะกับเจ้าอะ ต้องใส่เกิบสูง เว้าภาษาลาวบ่ค่อยเป็นพี่น้องเอ้ยเนาะ อ่ะ เดี๋ยวเป็นจั่งใดเดี๋ยวติดตามท่าเบิ่งท่าชมอีพีต่อไปเด้อ เดี๋ยวบิลลี่สิไปหาน้องตุ้มอยู่บ้านเพิ่นพุ้นแหละพี่น้องเอ้ย บ่แม่นว่าอันนั้นเด้ คือบางเทื่อเนี่ยนัดไว้แล้วแหละ บางเทื่อน่ะเขาเจ้าก็เวลากัน มันบ่ตรงกันเวลาว่าง บางเทื่อนะพี่น้องเอ้ย นั่นแหละก็เลยบ่ได้พาน้องไป เจ้าน้อยสิว่า เอ้า เว้าแล้วเป็นหยังคือบ่เฮ็ด คือบางเทื่อน่ะคือจั่งซี้แหละนี่ บิลลี่ก็มาหาน้องว่าสิพาน้องไปกินข้าวเปียก ของบอกมื้อนั้นว่าสิพาไปกินข้าวเปียกเด้อ ซึ่งมื้อนั้นน้องก็คาเวียก แล้วก็พอดีมื้อต่อมาน้องก็ออกไฮ่ มาหาอีกก็ออกไฮ่ แล้วบัดมาบัดนี้พัดน้องเมือแล้วหั้นนะ มาบ่ถืกจังหวะกัน เดี๋ยวเป็นจั่งใดก็ท่าเบิ่งท่าชมอีพีต่อไป เดี๋ยวต้องพาน้องไปกินข้าวเปียก เพราะว่าบิลลี่เว้ากับเพิ่นแล้ว เพราะว่าเพิ่นก็บ่ได้กินข้าวเปียกโดนแล้ว เพิ่นอยากกินพี่น้องเอ้ยเนาะ เดี๋ยวเป็นจั่งใดท่าเบิ่งท่าชมอีพีต่อไป ยังบ่ทันมีผู้บ่าวติโตนะ ฮะ บ่มี ฮะ บ่มี บ่มี อย่าพาเอาเด้อ โดย เจ้าก็ว่ามีแล้วบ่จักอันนี้นะ เดี๋ยวเอาเพิ่น โอเคพี่น้อง เดี๋ยวท่ารับชมคลิปต่อไปเด้อพี่น้อง สบายดีนี่ล่ะ สบายดีนะ สบายดี ส